พระสูตรผูกตี้นึ่ง ตีฆนิกาย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง อายัสมา อานันโท สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม อจิรปะรินิพพะเต ภะคะวะตีติ สาธะโว ดูราโสตุจนะสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ตี้ปากั๋นเข้ามาสู่วิหาร จุ่งตั้งโสตประสาทฟังโอวาท พระธรรมเตสนา จุ่งตั้งใจ๋จ๋ำ หื้อจักเป๋นผละอันใหญ่เตื้อมมา ประสาทะศรัทธา ได้มากนานา อันมีมาในธรรมเตสนาสุภาสูตรนี้แต๊ อันมีแต่ตีฆนิกาย ศีลขันธวรรคบทเศร้าในพระสุตตันตะแต่เก๊า หากมีมาว่า เอวัมเม สุตัง นี้เป๋นวจนะคาถาอันข้าต๋นจื้ออานันทะหากได้สดับมา ในสมัยกาละองค์พระสัตถาต๋นผ่านแผ้วปรินิพพานไปแล้วบ่ปอนาน ต้านพระอานันทะสถิตสำราญอยู่ในวิหารเจตวนะอาราม อันเป๋นอารามแห่งนายอนาถปิณฑิกัสสะเศรษฐีใหญ่สร้างถวายไว้แด่พระพุทธา ในสาวัตถีเมืองใหญ่ พระมหาอานันทะก็ได้อยู่มีมา เตนะ โข ปะสะมะเย ในกาละคาบนึ่งนั้นไส้ สุภามาณวะเต๋าไตยาบุตร อันได้พักอยู่ยังเมืองสาวัตถี เปื้อก๋านตำกาละนิกิจจกรรมบางอย่าง จิตใจ๋บ่ใค่สว่าง โดยเหตุนั้นนา จึงเรียกมาณวะผู้นึ่งมาแต๊ไส้ว่า ต้านจุ่งเข้าไปหาพระอานันทะต้านไท้ แล้วกราบไหว้สาวันตา ต้านพระอานันทะนี้นาบ่ก้อยมีอาพาธาสำราญก๋ายาบ่ได้ขาด ว่าเฮาหากถามมาว่าขอเมตตา อนุเคราะห์แต๊ไส้ เข้าไปใก้นิเวศกามาของสุภามาณวะนาว่าอั้น เอวังโขติโข โสมาณวะโก ส่วนมาณวะคนใจ๊นั้นก็เข้าไปหาพระมหาอานันทะแต๊แด่ ผาสะไหลแต่ปอสมควร เมื่อบ่ไปนั่งตี้เปิงควร นาทีนึ่ง นมัสก๋านต๋ามมาณวะเขาสั่งมีมาว่า ข้าแด่ต้านมหามาณวะ เขาสั่งมาว่า อาราธนา พระผู้เป๋นเจ้าเข้าไปสู่ตี้อยู่เก๊าเล่ากามาบ้านต้านมาณวะสุภาตาแต๊แด่ เอวังวุตโต เมื่อมาณวะกล่าวดังนี้แล้ว ต้านมหาอานันทะแก้วจึงกล่าวเจียรจาว่า ดูกราต้านมาณวะ บ่ใจ้กาละเวลาวันนี้ อาตมาได้กิ๋นยาถ่าย บ่ได้เบี่ยงบ่ายไปตังใด วันพูกนี้ไปได้เวลากาละว่าอันต้านบอกไว้นั้นบ่เสสา มาณวังก็สั่งอำลาเข้ามาสู่ยังตี้อยู่ กามาก็เข้าไปหาสู่พระมาณวะบ่เศร้า ว่าวันพูกนี้เจ๊าต้านมหาอานันทะเถรเจ้าเข้ามาเมตต๋าเป๋นกาละเวลาเข้ามาผาสัน ภัตตาเตไสยก็สั่งก๋านดาหางไว้จุอันอันแล อะถะโข อายัสมา อานันโท ในกาละเมื่อนั้น พระมหาอานันทะเถรเจ้า เวลาเจ๊าก็มานุ่งผ้าห่มกาสา ถือเอาภัตตาอันมีพระเจตยาภิกขุเป๋นปัสสาสะมานา ติดต๋ามเข้าไปสู่ในนิเวศ กามานั่งอยู่บนอาสนะอันเขาดาแต่งไว้ สุภามาณวะได้เข้าไปใก้เจียรจา ปอได้เวลาผาสาไลกั๋นแต๊ไส้ ก็ยกมือไหว้กล่าวเจียรจาว่า ต้านเกยเป๋นผู้อุปถากฮักษา ยังพระสัมมาสัมพุทธเจ้าเกยอยู่ไก๋แต่เล่า ต้านพระโคดมต้านเกยนิยมสรรเสริญ คุณธรรมอันใดตี้หื้อปุคคละตังหลายสมาทานตั้งมั่นอยู่ในธรรมนั้นบ่ไก๋กา ต้านพระอานันทะควรจะฮู้ธรรมอันนั้นบ่สังกา ข้าแด่ต้านผู้เจริญ ต้านโคตมะเกยได้สรรเสริญธรรมอันใดตี้ยังคนตังหลายสมานา ตี้ได้สมาทานและตั้งมั่นหื้อตั้งอยู่ในธรรมอันนั้น ธรรมนั้นกล่าวว่าจาใดจา ดูกรามาณวะ ตี้ต้านถามมาว่า พระพุทธต้านเจ้าเกยได้ตรัสมาแต๊ไส้ สรรเสริญยกยอไว้ คือว่าขันธ์ตังสามยังทรงหื้อปุคคละตังหลาย สมาทานหื้อตั้งมั่นอยู่ในขันธ์ตังสามนั้น หากมีมาขันธ์ตังสามนั้นนา คือว่า ศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ อันเป๋นอริยะแต๊แด่ อันพระตถาคตะเจ้าหากเตสนา และสรรเสริญมาว่า อันยังปุคคละตังหลายนั้นตั้งมั่นสมาทานนั้นเป๋นจาใดอันจา ดูกรามาณวะ พระตถาคตะเจ้าเกิดขึ้นมาในโลกบ่ได้ตุ๊กข์โศกเป๋นอรหันตา ตรัสฮู้แต๊นาโดยตนเองโดยชอบประกอบด้วยวิชชาและจรณา องค์ต้านพระเสด็จไปดีฮู้แจ้งยังโลกดีหลี เป๋นสารถีอันใหญ่ ฝึกหัดปุคคละผู้ใค่ตี้ควรกอง เป๋นศาสดาของเตวดาและมนุษย์ลุ่มใต้ เป๋นผู้ได้เบิกบานใจ๋ เป๋นผู้จ๋ำแนกแจกพระธรรม ไปทุกหนแห่งห้อง เป๋นผู้แจ้งพร้อมในโลกโลกา พร้อมตังเตวดามารโลกตลอดไปเถิงพรหมโลก ห้องทรงสั่งสอนสั่งตั๋วพร้อมตังสมณะชีพราหมณ์ และเตวดาและมนุษย์ หื้อฮู้ต๋ามได้สำแดงธรรมงามในเบื้องต้น ต๋ามก๋างในตี้สุด หื้อบริบูรณ์โดยตังมวลและงามบ่เศร้า ประกาศพรหมจรรย์เจ้าพร้อมกับตังพยัญชนะอัฏฐะ ปุคคละผู้ใด บ่ว่าญิงจายหนุ่มเฒ่ากั๋นว่าได้น้อมฟังธรรมนั้นเล่า ย่อมเกิดศรัทธาปาสะทะ ตถาคตะเจ้าย่อมหันภัยแล้ว เข้าใจ๋ว่าฆราวาสนั้นคับแคบแต๊ บ่สงสัย เป๋นตี้มาแห่งอนุสัยกิเลสเถิงได้เป๋นเหตุธุลี เมื่อก๋านปรรพชาเป๋นตางมาแห่งนักบวชเจ้า ก๋านครองเรือนอยู่เฝ้าจักปฏิบัติพรหมจริยา บริสุทธิ์บริบูรณ์นั้นนา มันยากแต๊ ได้อุปมาเหมือนขัดสังข์ตี้เข้ากั๋นแล้ว บ่ใจ้ว่าจะกระตำได้ง่ายๆ เฮาควรหน่ายมาขูดปรงผมมันทะลงผ้าย้อมฝาดออกบวช แต่หากเป๋นปัพพชิตา ต่อมาเขาก็ได้มาละฆราวาสน้อยใหญ่ ละปี้น้องไว้บ่อาลัยหา ออกปัพพชิตา สำรวมก๋ายวาจา รักษาปาฏิโมกข์แต๊ไส้ เถิงพร้อมโดยมารยาทโกจารามีปกติ และหันภัยน้อยใหญ่ สมาทานศึกษาเอาใจ๋ใส่สิกขาบทตังหลาย มีความละอายอกุศลธรรมทุกเมื่อ แลจิตยังเจื้อตางดี รักษากายวาจี รักษาอินทรีย์ เป๋นผู้สันโดษและมีสติสัมปชัญญะยิ่งยวดหากมีมา ดูกรามาณวะ ภิกขุจึงได้จื้อว่าเป๋นผู้เถิงพร้อมด้วยศีล ภิกขุในธรรมวินัยนี้เป๋นผู้ประกอบไปโดยจุลศีล มัชฌิมศีล มหาศีล อันมีเนื้อความพิสดารแจ้งอยู่แล้วในสมัยพลสูตร ดูกรามาณวะ ภิกขุผู้เถิงพร้อมด้วยบริบูรณ์โดยศีลอย่างนี้แล้ว ย่อมบ่ประสบพบภัยแต่ตี้ใดนา เพราะว่าศีลรักษาบ่ได้ขาด อุปมาเหมือนกษัตริยชาติได้พุทธาภิเษก กำจัดเหตุราชศัตรูได้แล้ว ย่อมก๋านแคล้วภัยอันตราย ภิกขุผู้รักษาศีลตังหลายเถิงพร้อมด้วยศีล สังวรแม่นมั่น ภิกขุผู้เถิงพร้อมโดยอริยศีลขันธ์อย่างนี้นั้น ย่อมได้เสวยสุข อันปราศจากโต้ษและภัยโดยประก๋านดังกล่าวมานี้ จื้อว่าภิกขุผู้เถิงพร้อมโดยศีลแล ดูรามาณวะ อันว่าศีลขันธ์เป๋นอริยะนั้น พระพุทธเจ้าได้ตรัสสรรเสริญ หื้อปุคคละตังหลายเป๋นอันมาก หื้อสมาทานตั้งมั่นอยู่นั้นแต๊นักหนา อันว่าพระธรรมวินัยนั้นนา ยังมีมากกิจจะตี้ควรกระตำ กิจกรรมยังมีอยู่ ข้าแด่ต้านพระอานนท์ อัศจรรย์ยิ่งนักหนา บ่เกยมีมา ศีลขันธ์เป๋นอริยะแต๊ แต่เจ้าบริบูรณ์แล้วเล่า บ่ใจ้ว่าบ่บริบูรณ์นา ข้าพเจ้าบ่เกยหัน ศีลขันธ์เป๋นอริยะตี้บริบูรณ์แต๊นา ในสมัยเหล่าใดอันอื่น ศาสนานี้แต๊ไส้บ่มีมา ข้าแด่พระอานนท์ สมณพราหมณ์เหล่าอื่นนอกจากพระพุทธศาสนา เปิงหันกำตาศีลขันธ์นี้นา เป๋นอริยะบ่เศร้าสมบูรณ์แต๊เล่า บ่สังกาเขาตังหลายหมู่นั้นนา จักมาปอใจ๋และเปิง เพราะเหตุว่าศีลขันธ์เปียงเต้านี้ ตรัสฮู้เถิงตี้สามัญญกุณ บ่มีกรณียกิจจะอันใดตี้จักยิ่งกว่านี้ ยังได้กล่าวจี้ไว้ว่ายังมีกิจตี้ควรกระทำนั้นอยู่แต๊แลนา ข้าแด่ต้านพระอานนท์เถระเจ้า อันว่าสมาธิขันธ์ตี้เป๋นอริยะ อันพระพุทธาสรรเสริญยกยอว่าอั้น สามารถต้านตั้งมั่นดำรงอยู่ และเป๋นสันใดจา ขอต้านไขกล่าวแก่แต๊ บ่เสสา พระมหาอานันทะเถรเจ้าจึงแจ้งเล่าเจียรจ๋าว่า ดูกรามานวะ อันว่าภิกขุผู้คุ้มครองทวารไว้ได้ ในอินทรีย์สังวร ภิกขุอยู่ในธรรมวินัย หล่อนหันรูปโดยต๋า ฟังเสียงตังหลายนานาต่างๆ โดยหู เมื่อมันฮู้จักธรรมารมณ์โดยจิตใจ๋สำรวม กิพิจารณาไป บ่ถือเอาโดยนิมิตหมายมัน บ่ถือเอาโดยพยัญชนะนั้น บ่เสสา ภิกขุปฏิปทาสำรวมต๋า หู ดัง ลิ้น ก๋าย ใจ๋ ไว้หื้อได้ กันว่าบ่สำรวมระวังไว้ จักเกิดเป๋นอกุศล คืออวิชชาโทมนัสสาครอบงำแต๊ไส้ ควรฮักษาไว้ได้แก่อินทรีย์ ภิกขุประกอบไปโดยอินทรีย์สำรวมระวังฮักษาใจ๋หื้อดี อันเป๋นอริยะเจ้าย่อมได้เสวยสุขแต๊แล บริสุทธิ์หมดใส ดูกรามานวะ ภิกขุได้จื้อว่าเป๋นผู้คุ้มครองในอินทรีย์ตังหลายดังนี้แล ดูกรามานวะ ภิกขุได้จื้อว่าประกอบไปโดยสติสัมปชัญญะ ภิกขุในวินัยนี้ ย่อมบ่ละสาและประมาท สลาดฮู้สิ่งนานา คือว่าเหลียวไปแลมา ฮู้ศึกษาอัตตาในก๋านฮู้ก๋านเหยียด และฮู้จักเมียดในก๋านนุ่งห่มสบงจีวระ ยืนเตียวและนั่งนอน ฮู้บิณฑบาต ฮู้สลาดในก๋านฉัน และฮู้สึกอยู่ทุกวันค่ำเจ๊า ก๋านฟู่และดักอยู่นั้นหรือเล่า อยู่ฮู้ทุกเวลา ก๋านถ่ายก๋านดื่ม และฮู้แต่ทรา ภิกขุปฏิปทาหันมาดังนี้ จื้อว่าประกอบไปโดยอาชีวสติสัมปชัญญะ ฮู้ตั๋วเสมอดังนี้แล ดูกรามานวะ ภิกขุบ่ได้ละสา จื้อว่าสันโดษนั้นนา โดยจีวราเปื้อห่มกายาเต้าอั้น และสันโดษโดยบิณฑบาตนานา เปื้อบริหารต๊องไส้ จักได้ตี้สาตกออกเหนือใต้ก็ถือเอาไป และอุปมาเหมือนนกจักไปตางใดก็บินไปโดยปีกแต๊ไส้ ตี้สาตกนาตกเหนือออกใต้ก็บินไปโดยสันใด ภิกขุในธรรมวินัยก็สันนั้นนาแต๊แด่ โดยประก๋านแต่มีมา จื้อว่าภิกขุสันแต๊แลนา ภิกขุนั้นประกอบไปโดยศีลขันธ์ อินทรีย์สังวร สติสัมปชัญญะ และสันโดษอันเป๋นพโยจนะ อริยะย่อมอยู่เสนาสนะอันสงัด คือว่าป่าแสวงละต้นไม้ และภูเขาคูหา วานาเข้าโสสาปาจา ในกาละเมื่อสันแล้ว บ่ทาแต่ได้นา ตั้งก๋ายาหื้อทะลง บ่ก้มบ่แหงน หากปอดีปอดี และดำรงไว้ยังสติดีหลี สะพอหน้ากำจัดเสียบ่จ๊า ยังความบ่ดีออกจากโลภะ หากอวิชชา มีจิตเมตตา ปราศจากโลภะ หากไกลต๋าก๋านกระตำร้ายนั้นนา ก็หาบ่ได้พยาบาท บ่เข้าใก้ มีเมตต๋า และแก่สัพพสัตว์นานาตุ๊กหมู่ จำระจิตบ่หื้อหดหู่ หื้อตั้งอยู่บริสุทธิ์หมดใส พยายาม และในใจ๋ตั้งอยู่บ่เข็ญกั๋นตำร้ายหมู่พญาปัตตา และมากำจัดเสสา ถีนมิทธะ บ่หื้อมาเกี่ยวใก้ละเสียได้ โดยปัญญาพิจารณากำหนดถีนมิทธะ หื้อปราศจากอยู่ตี้แสวง และแสงสว่างหากปอดี มีสติสัมปชัญญะดีหลี ย่อมจำระจิตบริสุทธิ์แต๊ใส มาละเสียได้ยังอุทธัจจะกุกกุจจะ ความฟุ้งซ่านนั้นนาหาบ่ได้ มีจิตใสสงบเสียได้ ก็เพราะว่าจิตได้จำระไว้ บริสุทธาละเสียยังวิจิกิจฉา ความสงสัยนั้นนาหาบ่ได้ กุศลธรรมตังหลายนั้นไซร้ก็เกิดมีมา จำระจิตตาหื้อใสสะอาด ปราศจากนิวรณธรรมแต๊ดีหลี ดูกรามาณวะ อุปมาเหมือนปุคคละผู้นึ่งเล่าไปกู้เงินเปื้อนมา ก๊าขายเข้าบ่หาย ป๋ายบ่ได้ขาด ได้กำไรหากมีมา เขาก็เอาเงินทละมาใจ๊หนี้ และเงินเก๊าตี้ยืมมา กำไรตี้ได้มาใจ๊จ่าย ลูกเบี่ยงใบอาปานิจา เขาก็รอดเกินใจ๋จอดว่าเฮาเป๋นหนี้เขา จิตใจ๋ก็เบาสว่างแจ้ง บ่เหี่ยวแห้งอัตยามี โสมนัสสะจอมจื้น ปีติตื่นยินดี อันนี้มีสันใด อันนึ่งอุปมาเหมือนคนเป๋นเปียธิเจ็บหนัก หากเหลือใจ๋จักหนี สังอันใดก็บ่ได้ จักลุกจากตี้นั่งตี้นอนนั้นไซร้ก็ยากแต๊นักหนา ต่อมาเขาก็หายจากโรคาพยาธิ ปกติหากเหมือนเดิมที ก๋ำลังก็ดี กิ๋นสังก็ได้ บ่ร้อนไหม้สบายดี เขาก็มาคิดในใจ๋ดีหลี เมื่อเปียธิมีและหายป่วยไข้ เขาก็ได้ฮับความสุขใจ๋ อันนี้แลสันใดแต๊แด่ ประก๋านนึ่ง แต่มีอามาปุคคละผู้นึ่งนั้นนา ได้ถูกตันดาและอยู่คอกบันก็ตุ๊กข์ออกยากเหลือใจ๋ ต่อมาเขาก็ได้หนีไก๋ป๊นจากภัยไก๋จากคอก เขาก็มาเข็นออกเมื่ออยู่ในคอกตุ๊กขัง มีหัตถะยังจื้นสู่ปราโมทย์อยู่แล้วเจยบาน ป๊นจากอาก๋านตุ๊กข์ยากอันนี้ หากอุปมาเหมือนปุคคละผู้นึ่งไปเป๋นข้าบ่ได้ตั้งหน้าเปิ้งตั๋ว ต๋นได้เป๋นคนใจ๊ไปไหนก็บ่ได้ดังใจ๋ ต่อมาเขาก็ป๊นจากภัยอันเป๋นทาส บ่อาจอาศัยใผ จักไปตางใดก็ได้ มาไหนก็ได้ เพราะป๊นจากข้าใจ๊บ่สังกาแล้วแลนา ดูรามาณวะ เขาก็มาโสมนาจมจื้นปีติตื่นจมบาน อุปมากั๋นอันนี้ไส้หื้อหันได้อุปมา และอันนึ่งปุคคละผู้จักเตียวตางไก๋ มีเข้าของติดตั๋วไปเป๋นอันมาก หนตางอันนั้นหากกั๋นดาร บ่มีอาหารและภัยอันใหญ่ เขาก็มาไต่ติดต๋ามมัคคาตางอันนั้นเล่า ป๊นจากเขตมื่นเศร้าเกษม หาสันตาสะจากภัยและพยามาร และเถิงกามาเขตใหญ่ปายลุน เขาก็มาใฝ่คิดหาว่า เฮาป๊นจากภัยอันใหญ่ มีหัวใจ๋ใฝ่จมบาน โสมนัสสากั๋นบ่เศร้า ดูกรา มาณวะเจ้าจุ่งดาฟัง ภิกขุมาพิจารณาหันอัตตังตั๋วอันเก่า พิจารณาแต่เล่านิวรณธรรมห้าประก๋าน ยังละบ่ได้ อุปมาไว้เหมือนเป๋นหนี้ อันว่าเป๋นหนี้นี้นาเป๋นตุ๊กข์ในโลกาแต๊แด่ และเป๋นเปียธิแผ่นักหนา ได้ตันดาถูกคอกต๋ามตี้จี้บอกไขมา เหมือนเป๋นตาสาข้าทาสได้ฮับความลำบากหัวใจ๋ เตียวตังไก๋ไปยากกั๋นดาร แต่หากบ่มีอาหาร มาพิจารณาอาก๋านนิวรณ์ตังห้า ด้วยปัญญาอันแก้วกล้า โสรนิวรณธรรม บ่มีนี้เหลือหลออยู่ได้ บ่มีเปียธิเจ็บป่วยไข้มาหาใก้ และตัณฑาหาคอกบ่ได้ บ่เป๋นข้าจ้วยใจ๊ปุคคละคนใด และเตียวตังไก๋ป๊นด่านป่า เหมือนดังว่าอาเกษมสารสุขสำราญบ่เศร้า เหมือนภิกขุเจ้าพิจารณา นิวรณาห้าสิ่งละได้แต๊ยิ่ง ในตั๋วต๋นย่อมเกิดผละผลอันใหญ่ เกิดปีติได้ในใจ๋ ตังก๋ายนี้ก็ลำงับไป ย่อมได้เสวยสุขเตี้ยงมั่น ตังก๋ามะนั้นก็ลำงับไป ปันสงัดจากอกุศลธรรม ได้ปฐมฌาน มีปีติบาน บ่มีวิตกวิจารแต๊แล สุขอันเกิดจากวิเวกนั้นไส้ สัญญาอันอ่อนละเอียด ปีติสุขเกิดจากวิเวกบ่ไกลกา ภิกขุนั้นนา จื้อว่าเป๋นผู้มีสัจจะสัญญา อันมีปีติสุขอันห่อนอาอ่อนต๋ามมา และเป๋นเหตุหื้อกายสุขและกายกู้ส่วนได้ฮับความจมจื้นและสุข ดูกรา มาณวะ อุปมาเหมือนดังพนักงานและส่งสถานผู้สละใจ๋ จุกนี้ลงในถาดภาชนะใดๆ แล้วก็ใส่น้ำไปหมักดองไว้ ปอหากได้เวลาก่อนนาจุกสี ก็เอามารวมกั๋นแม่นดังนากระจัดกระจายออกได้สันใด ภิกขุนี้ไส้ก็เหมือนกั๋น มีกายอันมีจมจื้นปีติตื่นยินดีด้วยวิเวกแต๊ดีหลี ดูกรามาณวะ ภิกขุบรรลุทุติยฌาน มีจิตใจ๋บานผ่องแผ้ว เพราะธรรมอันเอกเกิดขึ้นแล้ว บ่มีวิตกวิจาร เพราะว่าวิตกวิจารสงบอยู่ มีปีติและสมาธิอยู่เจยบาน ตั๋วสารพังร่างกายมีปีติและสุขอันเกิดแต่สมาธิแต๊ดีหลี ดูกรามาณวะเจ้า อุปมาเหมือนนาสาสาระอันใหญ่น้ำเต็มไว้ บ่มีตางไหล บ่ว่าตางใดเหลือตกออกได้ และกุมเกือกและภายในทุกด้าน น้ำสะต้านทั่วติสะนานา กระตำหื้อฝั่งน้ำและติญญาลุกขา ได้ฮับน้ำเย็นปัดมาว่าอั้น อุปมาเหมือนภิกขุนั้นกระตำก๋ายา อิ่มโดยปีติสุขสมาธินานาทุกส่วนของร่างกายได้สันใดนั้นแล ดูกรามาณวะ ประก๋านนึ่งได้หากมีมา ภิกขุมีอุเปกขาและมีสติสัมปชัญญะเสวยสุขในก๋ายา เพราะว่าปีติเสี้ยงไปแล้ว มีใจ๋ผ่องแผ้วบรรลุตติยฌานตี้พระอริยะเจ้าอาจ๋ารย์สรรเสริญ ยกยอแต๊ไส้ว่าผู้ใดหากสัตว์จาตินี้เป๋นผู้มีอุเปกขา มีสติเป๋นสุขเตี้ยงบัน กระตำก๋ายหื้อจื้นบานงาม ด้วยอาก๋านมีอุเปกขาสติตั้งอยู่เป๋นกู้ตั๋วก๋ายาแลนา ดูกรามาณวะเจ้า เหมือนดอกบัวหลวงและบัวขาวเกิดในน้ำ หากมีมานักหนา จุ่มแจ้หากนำมาและเงา และบ่มีส่วนใดนั้นเล่าตี้บ่ถูกนำมา และบ่ถูกนำมาและน้ำใด ดอกบัวตังหลายฝูงนั้นไส้ย่อมอิ่มโดยน้ำบ่ไกลกา ภิกขุนั้นนา ก็อิ่มโดยสุขว่าอั้น ส่วนอันว่าปีตินั้นบ่มีนา เพราะสมาธิตี้ว่ามานั้นเตี้ยงมั่นแต๊ดีหลี ดูกรา มาณวะ อันว่าภิกขุผู้ใดบรรลุจตุตถฌาน บ่มีสุขบ่มีตุ๊กข์ เพราะละเสียยังสุขและตุ๊กข์จุประก๋าน ดับเสียโทมนัสโสมนัส อันจื้นบานก่อนๆ ได้ มีอุเปกขาสติปริสุทธา แผ่ไปทั่วก๋ายาและใจ๋อันบริสุทธิ์ผ่องแผ้ว อันเกิดขึ้นมาแล้วก็ดับไปแล้ว อุเปกขาสติหากมีมา อันนึ่งอุปมาเหมือนปุคคละคนนึ่งนั้นนา นั่งอยู่เอาผ้าขาวมาคลุมตั๋วอยู่ตลอดก๋ายา ผ้าขาวนั้นนาจักคลุมตะต้องตั๋วเขาทุกส่วนไว้ได้ ภิกขุนี้ไซร้ก็แผ่ไปทั่วก๋ายา เพราะใจ๋อันนั้นบริสุทธิ์แต๊นา ว่าอั้น ดูกรามาณวะ อันว่าสมาธิขันธ์อันเป๋นอริยะนี้นั้น พระตถาคตเจ้าหากสรรเสริญยกยอกุศลบุญอันใหญ่ ปุคคละตังหลาย หื้อได้สมาทานดำรงอยู่ในก๋านตั้งมั่น อันว่าพระธรรมวินัยนี้นั้นย่อมมีมากนักหนา ควรปฏิปทาขึ้นไปยังมีเหลือแล มีมากแต๊ดีหลี สมณะเหย อันว่าข้าแด่ต้านพระอานันทเถระเจ้า ควรอัศจรรย์นักหนา บ่เกยมีมาแล้วก่อน กี้สมาธิขันธ์เป๋นอริยะนี้บริบูรณ์ ข้าแด่พระเจ้าบ่เกยหัน ได้ยินได้ฟังในสมณพราหมณ์เหล่าอื่นไปนอกพระพุทธศาสนานี้เลย ข้าแด่พระอานันทเถระเจ้า สมณพราหมณ์เหล่าอื่นนอกจากศาสนานี้ เปื้อหันสมาธิขันธ์อันเป๋นอริยะตี้บริบูรณ์ดังนี้ไซร้ เขาเหล่านั้นก็จักได้เข้าใจ๋ว่าปอแล้วเสร็จกิจจะตี้ควรกระทำ บรรลุเถิงธรรมสัมมามัญญคุณแล้วว่าอั้น แต่ต้านอานันทะเถรเจ้า ยังกล่าวว่าในธรรมวินัยนี้ยังมีกรณียกิจอยู่แถมนักหนา ก็มีโดยประก๋านดังกล่าวมานี้แล เตสนาในสุภสูตรคาถาผูกต้นก็บังคมสมเร็จเสด็จ